안녕하세요 여러분. 시를 읽어주는 남자의 정초로입니다. 오늘은 꽃이 진다고 라는 시를 읽어드리겠습니다. 꽃이 진다고, 꽃이 진다고 울지 마라. 그저 계절이 간 것 뿐인데. 꽃이 진다고 가지 마라. 그냥 꽃잎 하나 떨어진 건데. 어둠 속에 꽃이 진다고 향기야 어디 갈 소냐. 고독이 깊을수록 꽃은 그 향기가 깊은데, 꽃이 지는 것은 그뿐, 지구는 돌고 돕니다. 찬란했던 봄은 가고 이제 여름이 왔습니다. 짧디 짧은 봄은 그러려면 오지나 말지 사람들 마음만 흔들어 놓고 가버렸습니다. 기나긴 겨울을 버텨서 봄은 왔지만 어디 마음대로 가지도 못하고 그저 먼 산 꽃 피는 것만 바라보다 그만 여름을 맞이했습니다. 우리들 희망도 꽃처럼 잠깐 피다가 가는 것 같습니다. 그래도 멀지 않은 날에 백신도 맞고 마스크를 벗을 날이 올 것 같습니다. 문학에서 봄은 희망이요, 겨울은 절망을 노래합니다. 좋은 날보다 나쁜 날이 많듯이 겨울은 그리 길지만 봄은 왜 이리 짧은지 모르겠습니다. 그래도 봄이 있어서 잠시나마 꽃을 보면서 마음을 달랠 수 있어서 좋은 것 같습니다. 봄에는 여러 가지 꽃이 우리들 마음을 설레게 합니다. 봄의 여자의 마음이 꽃이 흔들리듯이 흔들리고, 그런 여성을 바라보는 남자들 마음도 마구 흔들립니다. 봄에는 개나리, 진달래, 벚꽃 등이 피고, 여름에는 입함나무에 하얀 꽃이 피어납니다. 가을에는 오색 단풍꽃이 피고, 겨울에는 눈꽃이 핍니다. 사시사철 우리나라에는 꽃이 안 피는 날이 없는 것 같습니다. 겨울이 있어야 보리가 잘 자란다고 합니다. 꽃이 떨어져야 열매가 맺는다고 합니다. 시련이 없는 성공이 없듯이 겨울이 없는 봄은 없습니다. 꽃은 떨어졌어도 우리들 희망을 꺾을 수는 없습니다. 지구가 돌듯이 꽃이 지면 또 다시 피게 마련입니다. 꽃이 떨어졌지만 봄날의 그 추억들은 영원히 내 가슴에 각인이 되어 있습니다. 꽃이 진다고 정초로, 꽃이 진다고 울지 마라. 그저 계절이 간 것뿐인데. 꽃이 진다고 가지 마라. 그냥 꽃잎 하나 떨어진 건데. 어둠 속에 꽃이 진다고 향기야 어디 갈 소냐. 고독이 깊을수록 꽃은 그 향기가 깊은데, 꽃이 지는 것은 그뿐, 지구는 돌고 돕니다. 네, 오늘은 꽃이 진다고 라는 시를 읽어드렸습니다. 감사합니다.